మనం అందరం ప్రకృతి మీద ఆధారపడి జీవిస్తున్నాం కాబట్టి ప్రకృతిని కాపాడుకోవడం మన అందరి బాధ్యత. దానికోసం మనం చేయగలిగే పనుల్లో కనీసం ఒక్కటైనా పాటిద్దాం. మనకు వింటర్లోనూ సమ్మర్లోనూ చాలా రకాల పండ్లు దొరుకుతాయి, మామిడి పండ్లతో సహా. వాటన్నింటి నుంచి గింజల్ని సేకరించి ఈ విధంగా ఒకసారి నీటితో కడిగి తడి ఆరే వరకు పేపర్ పైన ఆరబెట్టి ఒక బాక్స్లో వేసుకోండి. వాటన్నింటినీ మీరు బయటకు వెళ్ళినప్పుడు రోడ్ల పక్కన, ముఖ్యంగా హైవేల పక్కన జల్లుతూ ఉండండి. ఇలా జూలై 3rd వీక్ నుంచి అక్టోబర్ లాస్ట్ వీక్ వరకు చల్లవచ్చు. మీ దగ్గర పూలు, పళ్ళు ఇలా ఏ విత్తనాలు ఉంటే వాటిని వేయండి. ఏ మొక్క అయినా మనకి ఆక్సిజన్ ఇస్తుంది. దానితో పాటు నీడ, ఆనందం, ఆహ్లాదం, ఆహారం కూడా ఇస్తాయి. ఇవి కూడా అలా విసిరితే వచ్చినవే. దీనికన్నా పెద్ద చెట్లు కూడా ఉన్నాయి. ఇలా పడేస్తే వచ్చిన కొన్ని వేల మొక్కల్ని నేను చూశాను. అయితే వాటన్నింటినీ ఇంటి దగ్గర పెంచలేం కాబట్టి ఇలా రోడ్డు పక్కన జల్లి ప్రకృతిని కాపాడుకుందాం.